މިއޮތީ ގަޑި ހުއްޓާނެ، ގަޑި ހުއްޓާނެ، ސޯޓު ބޭލުނު ގަޑި ހުއްޓާނެ. މިއޮތީ ކަރާބެ ޖާޒީ ނަމްބަރ 1. އެކޮޅު ކޮޅުން ޖާޒީ ލާން މިއުޅެނީ. އޯހޯ! ދޫކޮށްލާ، ދޫކޮށްލާ. ޖިންނި މިއުޅެނީ 14 ނަމްބަރު. އިނޯ 3 ނަމްބަރު. މިއޮތް ދޫކޮށްލަނީ ޖާޒީ ނަމްބަރު 10. ފުރަތަމަ އެއް ކުޅުންތެރިޔަކު މިއޮތީ ހިފަހައްޓާ ކަރާބެ. 10 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތް ވަނީ އަނެއްކާވެސް. ފައިބައިގެން ދިޔައީ 13 ނަމްބަރު މިހިރަ ވަންނަނީ. ޖާޒީ ނަމްބަރު 13. ކުޅުންތެރިއެއްގެ ގައިގަ އަތްލަން މަސައްކަތް ކުރަނީ. އޯހޯ! ދެވޭ ގޮތެއް ނުވިޔޭ. ދެވޭ ގޮތެއް ނުވި އޮތީ ހިފަހައްޓާފަ. އިނޯގެ އަތްދަށުގައި ވީ. 5، 5 މިނެޓު 4 ސިކުންތު 12 ސުމެއް. ވަނީ ޖާޒީ ނަމްބަރު 9. ޖާޒީ ނަމްބަރު 9. ދުވެލާފަ ފައިބައިގެން ދިޔައީ 12 ނަމްބަރު މިއޮތް ވަނީ ސަތޯ! މިއޮތީ. އާހާ! ދެވޭ ގޮތެއް ނުވި ސަތޯއަށްވެސް. ކޯޗު ވަރަށް ވިސްނާފަ ދޫކޮށްލީ. އާންމުކޮށް ސަތޯ ކޮންމެ ރެޔަކު ފުރަތަމަ ހިފަހައްޓާނެ، ދެން ވޯމް އަޕް ކޮށްލާފަ އެ އަރާ ބުރުގަ ސަތޯ ދާނީ ކުޅުންތެރިން ގޮވައިގެން. 4 މިނެޓު 48 ސިކުންތު 13. ވަންނަނީ 14 ނަމްބަރު. ބޭންދި އެ ދިޔައީ ފައިބައިގެން މި ވަނީ 8 ނަމްބަރު. އިނޯގެ ބޮލުގަ އަތްލާފަ އެ ދިޔައީ. ކޯނު މަތީގަ އަތް ހާކާލާ. ޝައްމު. 4 މިނެޓު 41 ސިކުންތު. ޝައްމު އަދިވެސް ފުމެނީ، ޝައްމު މިއޮތް ވަންނަނީ. މިއޮތީ ޝައްމު ޖާޒީ ނަމްބަރު 5. ޝައްމު ދުވެލާފަ ފައިބައިގެން ދިޔައީ 4 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތީ ވަދެ. ކޮންމެ ފަހަރަކު ސޯޓަށް ތި ހަދަނީ ކިހިނެއްތޭ ކޮއެ؟ 4 މިނިޓް. ޖާޒީ ނަމްބަރު 13 މިއޮތް އުޅެނީ. ޖާޒީ ނަމްބަރު 13. އާހާ! ދިޔައީ މިފަހަރުވެސް އެދިޔައީ ކުޅުންތެރިއެއް ގޮވައިގެން. މިފަހަރުވެސް އެދިޔައީ ކުޅުންތެރިއެއް ގޮވައިގެން. 4 މިނިޓް 12 ސިކުންތު 11-2. 6 ނަމްބަރު ކުޅުންތެރިޔާ މިއޮތީ ދުވެލާފަ ފައިބައިގެން ދިޔައީ. އިތުރު ކުޅުންތެރި މިއަންނަ ސޯޓު ބޭލިއްޖެ އެކޮއެ. ކުޅުން ކުރިއަށް، ކުޅުން ކުރިއަށް. 12 ނަމްބަރު ސަތޯ. ސަތޯ ވެސް ދުވެލާ ފައިބައިގެން ދިޔައީ. މިއޮތީ 8 ނަމްބަރު. އައްދޭ ކިހިނެއް ތިއުޅެނީ؟ ހާދަ ދުރުގަ އޮވެގެން ތި ޗަރުކޭސް ޖައްސަނީ. އޮހޯ! ކިހިނެއްވީ؟ އެދިޔައީ ސޯޓުގަ އަތްލާ. ޖިންނި ގޮވައިގެން އެދި. 3 މިނެޓު 50 ސިކުންތު. 10-3. ދަނޑުގޯޅި ބޭރުން އެތެރޭގަ ބުރު ޕާކް. މިއޮތީ ޝައްމު. ޝައްމު ވެސް ދުވެލާ ފައިބައިގެން ދިޔައީ. ވަންނަނީ އަނެއްކާވެސް 10 ނަމްބަރު ކުޅުންތެރިޔާ. އާހާހާ! ބުރެއް އަޅާލާފަ އެދިޔައީ. މިފަހަރުވެސް ކުޅުންތެރިއެއް ގޮވައިގެން. 3 މިނެޓު 9-4. ޓީމްގެ ކޯޗް އަޒްލީމް 30 ސިކުންތުގެ ޓައިމް އައުޓެއް މިނެގި. މަސްއޮޑި ސްޕޯޓްސް ކްލަބްގެ ޓީމް ލިސްޓް އޮފިޝަލުންގެ މޭޒަށް ގެނެސްދިނުމަށް ދަންނަވަން. މަސްއޮޑި ސްޕޯޓްސް ކްލަބްގެ ޓީމް ލިސްޓް އޮފިޝަލުންގެ މޭޒަށް ގެނެސްދިނުމަށް ދަންނަވަން. 30 ސިކުންތުގެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ކުޅުމުގެ ތެރެއަށް ސަތޯ ދުވެލާ ފައިބައިގެން ދިޔައީ. 4 ނަމްބަރު ކުޅުންތެރިޔާ ހަމަ ދުވެލާފަ މި ދިޔައީ. މިއޮތް އުޅެނީ 6 ނަމްބަރު. 1 ނަމްބަރު ކަރާބޭ ދިޔައީ. މިއޮތް އުޅެނީ އަނެއްކާވެސް ޖާޒީ ނަމްބަރު 8. ދުވެލާފަ ދިޔައީ. 13 ނަންބަރު ކުޅުންތެރިޔާ މިހިރަ ވަނީ މަޑުމަޑުން މިއޮން އުޅެނީ. ޖާޒީ ނަންބަރު 13 މިއޮން އުޅެނީ އެތެރެ ވަދެ. އޯ! ފަހަތުން ގޮސް ބައްދާފަ އޮތީ. މި ފަހަރު ހިލާ ދެވޭ ގޮތުން ފަހަތުން ބައްދާފަ އޮތީ. 3 މިނެޓު 14 ސިކުންތު. 10އިން 4. 10އިން 4. 5 ނަންބަރު ކުޅުންތެރިޔާ މިއޮއްވަނީ. ޝައްމު ދުވެލާފަ އެ ދިޔައީ ފައިބައިގެން. އޯ! އެރި ގޮތަށް ތަތް. އަތު ތެރެއަށް އައިސް އެވަނީ. 11 4. 3 މިނެޓު 4 ސިކުންތު. ވަންނަނީ އަނެއްކާވެސް ޖާޒީ ނަންބަރު 6 މިއޮން އުޅެނީ. މި ކުޅުންތެރިޔާ ދުވެލާ ދިޔައީ މިއޮއް ވަނީ ކަރާބެ. ކަރާބެ ކުޅުންތެރި ގައިގަ އަތްލަން މަސައްކަތް ކުރޭ. މިއޮން އުޅެނީ ޖާޒީ ނަންބަރު 1. އޯހޯ! ދެވޭ ގޮތެއް ނުވި މި ފަހަރުވެސް ކަރާބެއަކަށް. ކުޅުންތެރިގަ ނެއްޓިލިއިރު އިންނާނެ ކުޅުންތެރިޔާ ޖަހާފަ. ކޮބާ ތެދުވެ؟ ތެދުވެ، ތެދުވެ. 2 މިނެޓު 52 ސިކުންތު. 12 4. 12 4. ވަންނަނީ ޖާޒީ ނަންބަރު 9. 9 ނަންބަރު ޖަހަން އުޅޭ ކުޅުންތެރި މިތި އަރިއަޅުވާލާ މިހިރަ ދަނީ. މިއޮއްވަނީ ސަތޯ. ޖާޒީ ނަންބަރު 12 މިއޮތީ ސަތޯ. ކިހިނެއް އެދީ؟ ކިތައް ކުޅުންތެރިން ގޮވައިގެން އެދީ ސަތޯ؟ ހަތަރު ކުޅުންތެރިން ގޮވައިގެން ދިޔައީ ސަތޯ. ސަތޯ އެދީ ހަތަރު ކުޅުންތެރިން ގޮވައިގެން. 2 މިނެޓު 32 ސިކުންތު. 8ން 8ން އެއްވަރުވީ. 8ން 8ން މިއޮތީ އެއްވަރުވެފަ. ވަންނަނީ ޖާޒީ ނަންބަރު 8. އައްދޭ ކިހިނެއް ތިއުޅެނީ؟ އާ! ދިޔައީ! ދިޔައީ! ކުޅުންތެރިޔަކު ގޮވައިގެން އެ ދިޔައީ. އެހެންވީމަ ނަތީޖާ އަނެއް ކޮޅަށް އެނބުރޭނީ. 7 9. ނަތީޖާ އެނބުރުނީ. 10 ނަންބަރު މި ވަނީ. 10 ނަންބަރު އެތެރޭގަ ހިނގާލާފަ މި އުޅެނީ. 10 ނަންބަރު ކޮބާ؟ 10 ނަންބަރު ކުޅުންތެރިޔާ. ވަގުތު ހިނގަމުން ދަނީ 7ން 9. 7ން 9. އޯކޭ. 7ން 9އަކުން ފުރަތަމަ ގޭމް ދަނޑުގޯޅި. ކުރިއަށް އޮތް މެޗުގަ ބައްދަލުކުރާ ބޮސްނިއާ ސްޕޯޓްސް ކްލަބް އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ދެ ޓީމު މައިދާނުގެ ތެރެއަށް. ބޮސްނިއާ ސްޕޯޓްސް ކްލަބް އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ދެ ޓީމު ވެސް މައިދާނުގެ ތެރެއަށް ވަނުމަށް ދަންނަވަން. އަދި މިރޭގެ ހަތްވަނަ މެޗުގަ ބައްދަލުކުރާ ބޮސްނިއާ ސްޕޯޓްސް ކްލަބް އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ދެ ޓީމު ވެސް މައިދާނުގެ ތެރެއަށް. ކޮބާ ބޮސްނިއާ ސްޕޯޓްސް ކްލަބް އަދި މަސްއޮޑި ސްޕޯޓްސް ކްލަބް ދެ ޓީމް ވެސް މައިދާނުގެ ތެރެއަށް ވަނުމަށް ދަންނަވަން. ކޮބާ ދަނޑުގޯޅި؟ ބުރު ޕާކް! ވަނީ ފުރަތަމަ ކުޅުންތެރިޔާ ބުރު ޕާކުގެ ޖާޒީ ނަމްބަރު 5. 5 ނަމްބަރު ކުޅުންތެރިޔާ މި އުޅެނީ ތެރެއަށް ވަދެ. ދުވެ ދިޔައީ. ވަންނަނީ އިތުރު ކުޅުންތެރިއެއް. މި އުޅެނީ ކޮން ކުޅުންތެރިއެއް؟ ޖާޒީ ނަމްބަރު 6 ދުވެލާފަ ދިޔައީ. ވަންނަނީ އަނެއްކާވެސް ކޯޗް އަޒްލީމްގެ އިރުޝާދުގެ ދަށުން ޖާޒީ ނަމްބަރު 3 ދުވެލާފަ ފައިބައިގެން ދިޔައީ. ވަންނަނީ މިއޮތީ ކޮން ކުޅުންތެރިއެއް؟ އޯހޯހޯހޯ! ލައިޓްކޮށް ހާދަ ފަސޭހައިން އެދިޔައީ. 8 ނަމްބަރު ކުޅުންތެރިޔާ އެދިޔައީ ފަހަރަށް ކުޅުންތެރިއެއް ގޮވައިގެން. ވަނީ އަނެއްކާވެސް. މިއޮތީ ދުވެލާފަ ފައިބައިގެން ދިޔައީ. މިއޮތް ވަނީ އަނެއްކާވެސް 5 ނަމްބަރު ކުޅުންތެރިޔާ. މިއޮތް އުޅެނީ 5 ނަމްބަރު ކުޅުންތެރިޔާ. ދުވެލާފަ މިފަހަރުވެސް ފޭބީ. ވަންނަނީ އަނެއްކާވެސް. އަހާ، މިއޮތީ ޖާޒީ ނަމްބަރު 9. 9 ނަމްބަރު ސްތީ. މިއޮތް ވަނީ 1 ނަމްބަރު ކުޅުންތެރިޔާ. މި ޖާޒީ ނަމްބަރު 1. ނަޒީފް އެތަ މި؟ ޖާޒީ ނަމްބަރު 1. 3 ނަމްބަރު ކުޅުންތެރިޔާ މި އުޅެނީ ތެރެއަށް ވަދެ. ފައިބައިގެން ދިޔައީ. މިއޮތީ، އޯހޯ! ދިޔައީ 13 ނަމްބަރު. އެދިޔައީ އަތުގަ ހިފާފަ ދަމާފަ. ކުޅުންތެރިޔާ ހިފައިގެން. އަޑޭ. 8-2، 4 މިނިޓު 41 ސެކުންތު. ތައްޔާރު؟ މިއޮތް އުޅެނީ ޖާޒީ ނަމްބަރު 8. ޖާޒީ ނަމްބަރު 8 މިއޮތް އުޅެނީ. ނޫން، ދުވެލާފަ ފައިބައިގެން ދިޔައީ. ވަންނަނީ އަނެއްކާވެސް ޖާޒީ ނަމްބަރު 3. އީނޯ. އީނޯ އެދިޔައީ ފައިބައިގެން. ވަންނަނީ. އެދިޔައީ ޝާއްޕެގައިގަ އަތްލާ، ޝާއްޕެއަށް އަތް ލެވުނީ. އޯކޭ. 6 ނަމްބަރު. ދެ ކުޅުންތެރިން ގޮވައިގެން ދިޔައީ އެހެންވީމަ. ދެ ކުޅުންތެރިން ގޮވައިގެން އެދިޔައީ. ޔެސް، ދޭ. މަޑުކޮށްޗޭ، ރަނގަޅުކޮށް، މަޑުކޮށް، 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 މަޑުކޮށް. މަޑުކޮށް، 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 ހަމަޖެހިލާ، ހަމަޖެހިލާ. ސްކޯ ރަނގަޅުވާނެ، ސްކޯ ރަނގަޅުވާނެ. ސްކޯ ރަނގަޅުވާނެ، ހަމަޖެހިލާ، ހަމަޖެހިލާ. 6-4. 4 މިނިޓު 15 ސެކުންތު. ކޮބާ ތެދުވެލާ، އަވަހަށް ތެދުވެލާ. ގޮއްބެ. ސަތޯ މި ފަޅީގަ 12 ނަމްބަރު. ވަންނަނީ 4 މިނިޓް 15 ސެކުންތު. 6-4. މިއޮތް އުޅެނީ އީނޯ. ޖާޒީ ނަމްބަރު 10. ހުސްކޮށްލާފަ ބޭރުން މިއޮތް ގޮވަނީ. ވަންނަނީ އަނެއްކާވެސް. ޖާޒީ ނަމްބަރު 5 މިއޮތް އުޅެނީ. ޖާޒީ ނަމްބަރު 5. 5 ނަމްބަރު ކުޅުންތެރިޔާ ދުވެލާ ފައިބައިގެން ދިޔައީ. ވަންނަނީ ޖާޒީ ނަމްބަރު 1. ދިގު ބޮޑު ކުޅުންތެރިޔާ ގުދެއް އަޅާފަ އޮންނާނެ. ހަމަ އިސްކޮޅު ތެދުވެލީމަ ހާ، އާ! މިފަހަރު ދެވޭ ގޮތެއް ނުވި. މިފަހަރު ދެވޭ ގޮތެއް ނުވި، މިފަހަރު އޮތީ ހިފަހައްޓާފަ. 3 މިނެޓު 46 ސިކުންތު 7، 4 ވަންނަނީ. މިއޮން އުޅެނީ ޖާޒީ ނަމްބަރު 8. ޖާޒީ ނަމްބަރު 8 މިއޮން އުޅެނީ. ނޫން. ދުވެލާފަ ފައިބައިގެން ދިޔައީ. ވަންނަނީ އިތުރު ކުޅުންތެރި. ކޮނޑުހުޅުގަ ގާޑެއްވެސް އަޅާފަ ކުޅުންތެރި. ޖާޒީ ނަމްބަރު 7 މިއޮން އުޅެނީ. އައްޔަ. ދިޔައީ ފައިބައިގެން މިއޮން ވަންނަނީ އަނެއްކާވެސް. އޯ! ޖަމްޕެއް ޖަހާފަ ދާން އުޅެނިކޮށް ފައިގަ މިފަހަރު ދެ ކުޅުންތެރިންގެ ފައިގަ ހިފާފަ އެތެރެއަށް ވައްދާފަ. 8ން 4، 3 މިނެޓު 12 ސިކުންތު. ކޮބާ ގޮއްބެ ތެދުވެލާ. ވަނީ. މިއޮން އުޅެނީ ޖާޒީ ނަމްބަރު 6. 6 ނަމްބަރު ކުޅުންތެރިޔާ ފައިބައިގެން ދިޔައީ. މިއޮތީ ވަދެ އަނެއްކާވެސް ބޮޑު ކުޅުންތެރިއެއް މީ. އޯ، އޯ، ހޯ! އެދިޔައީ 13 ނަމްބަރު. މިފަހަރު އެދިޔައީ 13 ނަމްބަރު ކުޅުންތެރި ގޮވައިގެން. 5، 7. ވަންނަނީ. 5ން 7. ވަގުތު އެބަ ބައިވަރު އަދިވެސް. މިއޮތީ ޖާޒީ ނަމްބަރު 7ން އައްޔަ. ޖާޒީ ނަމްބަރު 7 ނުފޭބި އުޅެނިކޮށް އެހެން ކުޅުންތެރިޔަކަށް. 8، 5. ވަނީ. ޖާޒީ ނަމްބަރު 9 ނޫން. މިއޮން އުޅެނީ ކޮން ކުޅުންތެރިއެއް؟ އޯ! 8 ނަމްބަރު ކުޅުންތެރިޔާ އެދިޔައީ މިފަހަރު. މިފަހަރު އެދިޔައީ ދެ ކުޅުންތެރިން. ދެ ކުޅުންތެރިން ގޮވައިގެން 7ން 6. ނަތީޖާ އެނބުރުނީ. 7ން 6. ނަތީޖާ މިއޮތީ ފުރޮޅިފަ. ނިންމާލި ގަދަ ހިފުމަކަށް މި މެޗުވެސް މިދިޔައީ. ގަދަހިފުމުގެ ދެ ޓީމުވެސް ވާދަކުރާ ފުރަތަމަ ދެ ކުޅުންތެރިން ބުރު ޕާކް ޖާޒީ ނަމްބަރު 7، ދަނޑުގޯޅި ޖާޒީ ނަމްބަރު 12. 12 ނަމްބަރު ސަތޯ، އަނެއްކޮޅުން ޖާޒީ ނަމްބަރު 7 އަލީ ޝިފާއު. އައްޔަޔާ ސަތޯ، ކޮބާ ސަލާން ކޮށްލާ. މިދިމާލަށް ފައިބަން ވީނު. ސަތޯޔަށް ދިމާވީ ގުރު. އެހެންވީމަ ސަތޯ ނެގީ އެތެރެ. ކޮބާ ތައްޔާރު؟ ދެ ކުޅުންތެރިން ވެސް އައީ ތައްޔާރު ވެގެން. ގްރީން ސްޓްރީޓުގެ ހުރިހާ ކުޅުންތެރިން، ކްލަބް ގްރީން ސްޓްރީޓުގެ ހުރިހާ ކުޅުންތެރިން ގްރީންގެ ރިންގަށް އައިސްދިނުމަށް އެބައެދޭ. ކްލަބް ގްރީން ސްޓްރީޓުގެ ހުރިހާ ކުޅުންތެރިން ގްރީންގެ ރިންގަށް އައިސްދިނުމަށް އެބައެދޭ. ކްލަބް ގްރީން ސްޓްރީޓްގެ ހުރިހާ ކުޅުންތެރިން ގްރީންގެ ރިންގަށް. ފުރަތަމަ ކުޅުންތެރިޔާ ތައްޔާރު، 15 ސިކުންތު. ވެސް 15 ސިކުންތު ވަނީ. ފުރަތަމަ ކުޅުންތެރިޔާ އައްޔަޔާ ސަތޯގެ ކުރިމަތިލުން މިއޮތީ. އައްޔަޔާ ސަތޯ! ސޯޓު ބުރި ދީފަ ދިޔައީ 9 ސިކުންތު ތެރޭގަ. ފުރަތަމަ ކުޅުންތެރިޔާ އެދީ 9 ސިކުންތު ތެރޭގަ. ކޮބާ ދެން އަންނާނީ ދަނޑުގޯޅީގެ ޖާޒީ ނަމްބަރު 13 ބޭރުން، އެތެރެ ވަންނާނީ ބުރު ޕާކްގެ ޖާޒީ ނަމްބަރު 13. ދެ 13 މިއޮތީ. 13ޔާ 13. 13 އަދި 13ގެ ކުރިމަތިލުމެއް މިއޮތީ. 15 ސިކުންތު. ކޮބާ ތައްޔާރު؟ ވަންނަނީ މިއޮތީ ވަދެ ޖާޒީ ނަމްބަރު 13. ހިފަހައްޓާ މިއޮތީ. ވަގުތު ހިނގަމުންދަނީ، ވަގުތު ހިނގަމުންދަނީ. ދިޔައީ. 5 ސިކުންތު ބާކީ އޮއްވާ. ވަރަށް ބާރަށް ހިފަހައްޓާފަ އޮތީ، އެކަމަކުވެސް 5 ސިކުންތު އޮއްވާ ދިޔައީ. ދެން އަންނާނީ ޖާޒީ ނަމްބަރު 1 ނަޒީބްބެ، އަނެއްކޮޅުން ޖާޒީ ނަމްބަރު 8. ނަޒީބްބެއާ މިއުވާ ދެ ކުޅުންތެރިންގެ ކުރިމަތިލުމެއް މިއޮތީ. ޖާޒީ ނަމްބަރު 8ކާ 1ގެ ކުރިމަތިލުމެއް. ނަޒީބްބެ ދިމާވީ ބޭރު. ނަޒީބްބެ ނެގީ ބޭރު. އެތެރެއަށް މިއު. ދެ ކުޅުންތެރިން އައީވެސް އެގޮތަށް ތައްޔާރު ވެގެން. އެތެރެއާ ބޭރަށް ތައްޔާރު ވެގެން އައީ. އަޒްލީމް. އެންމެ ފަހުގެ އިރުޝާދު ދެ ކޯޗުން ވެސް ދެ ކުޅުންތެރިންނަށް. 15 ސިކުންތު ތެރޭގަ ހަދާނެ އެއްޗެއް ހަދަންވީ. އަތްލަންޏާ އަތްލާފަ ދާންވީ، ނޫނިއްޔާމު އެތެރޭގަ ހިފަހައްޓާފަ ބާއްވަންވީ. މިކަން ވާނެބާ؟ މިހާރު މުބާރާތު ހަމަގައިމުވެސް އަދި ހިފަހައްޓާލާފަކާ ނުމެ ފެނޭ. 15 ސިކުންތު ތައްޔާރު. ވަނީ ނަޒީބްބެ މިއޮށް ވަނީ. މިއޮތީ ޖާޒީ ނަމްބަރު 1 ނަޒީބްބެ. އޯހޯ! ފަސޭހަކަމާއެކު 9 ސިކުންތު ތެރޭގައި ދިޔައީ. އެ ދިޔައީ ކުޅުންތެރިޔާ ގައިގަ އަތްލާފަ. ކޮބާ ކުޅުންތެރިން ތަވާ ސަލާން ކޮށްލާ ބޭރަށް. ކޮބާ އޮފިޝަލުން؟ އޮފިޝަލުން އެކޮޅުން އަނެއް ސަޕޯޓަރުން އެ ބޯޑުތައް އެބަ ވައްޓާލާ. އެކަމަށް ސަމާލުވެލާ ކޮންމެ ފަހަރަކުވެސް. ބޯޑުތައް ވައްޓާލޭ އެބަ.